네, 라연 씨 오른쪽으로 봅시다. 자, 귀 밑으로 잡으세요, 오른쪽. 저 한번 봐요. 라연 씨 오른쪽 그냥 귀 밑으로 이렇게 편하게 해. 여기 좀 놔둘게요. 숨 들이마시고 후. 겨드랑이에 힘을 많이 빼주셔야지 됩니다. 겨드랑이. 됐어요. 반대쪽으로 한번 갑시다. 겨드랑이에 힘을 많이 빼주셔야지. 여기 힘 빼봐요. 빼고 살짝만 밀어넣을게요. 됐어요. 손목에 안 건들게요. 네. 왼쪽으로 조금만 밀어주세요. 스탑. 손목이 혹시나 살짝 건드려도 또 아파하면 말이에요. 네. 할까요? 네. 살짝 해볼게요. 아우.